อันนี้ให้ทุกคนมั่นใจ ให้ทุกคนมั่นใจในสิ่งที่ตัวเองเฮ็ดนั่นแหละนะ มั่นใจในว่าเวลาใดขณะใดครู่ใดที่เฮามีลมหายใจเข้าออก แล้วผู้ใดที่ว่าเฮ็ดดูเข้าดูเข้า หาเครื่องอยู่อีก บัดนี้หมู่ภิกษุสงฆ์สามเณรทั้งหลาย ตลอดทั้งผู้เข้ามาปฏิบัตินี่ มันมีเวลาแล้ว อยู่โดยตถาคตวิหาร คือการทรงฌาน เมื่อทรงฌานแล้ว จิตมันเป็นทิพย์ เกิดความสุขปลื้มปีติได้แล้ว สามารถที่จะแผ่เมตตาได้เลย เฮาแผ่เมตตานี่ หมายถึงว่าจิตมันเป็นสุขแล้ว จักบ่ เฮาสิเฮ็ดเป็นคือจั่งแสงอาทิตย์นี่แหม วงกลมออกไปทุกทิศพร้อมเลยนะ บ่ว่าแต่ว่าทิศเบื้องต่ำ เบื้องสูง เบื้องล่าง เบื้องขวา เบื้องขวาง อยู่ใกล้หรืออยู่ไกล แต่ว่านี่มันออกไปในลักษณะว่าเป็นวงกลมนะ ออกเป็นกลมไปเลยนะ ก็คือแสงดวงอาทิตย์นี่นะ ออกรอบทิศ ออกรอบโตนั่นนะ บ่ต้องว่าทิศเบื้องล่าง ทิศเบื้องสูง ทิศเบื้องซ้าย เบื้องขวา เบื้องต่ำ บ่ว่า อันนี้ออกเลย นั่นแหละ เห็นเฮานั่งอยู่ซื่อๆ หรือย่างไปซื่อๆ นี่ มันบ่ซื่อๆ เด้ จักบ่ล่ะ มันแผ่ออกไปพร้อมของมันเอง บ่เคยขาดจักเทื่อใน 1 2 3 นี่ บอกให้ฟังว่าบ่เคยขาดจักเทื่อในฌาน 1 2 3 สิหลุดออกจากฌานบ่มี จักบ่ล่ะ ในฌาน 1 2 3 นี่ สิหลุดออกจากนี่บ่มีเลย มันเว้าอยู่เดี๋ยวนี้ก็อยู่ใน 3 พุ้นเด้ จักบ่ล่ะ มันเว้าอยู่เดี๋ยวนี้ก็ดี จั่งซั้นแหล้ว ให้ทุกคนมั่นใจ แล้วคำว่าแผ่เมตตา หรือว่าการให้ทานโดยธรรมทาน กระแสเสียงเฮาก็กำหนดบ่มีประมาณไว้ เข้าใจบ่ล่ะ และจิตอันเป็นทิพย์ หรือว่าความสุข หรือปราโมทย์อันนี้ที่มันออก มันก็ออกไปตลอดเนี่ย จั่งซั้นแหละ พวกคนที่มีเวลา เข้าใจบ่ล่ะ พวกบ่มีเวลาก็ทำมั่ง จักสามเวลาเอาเด้อ ก่อนที่จะหลับคือก่อนนอน ก่อนที่จะหลับเฮ็ดไปจนหลับ ก่อนที่จะลุก ตื่นปั๊บมารีบเข้ามาสู่ลมหายใจโลด มันสิต่อเนื่องเอง และกินข้าวเที่ยง ตอนพักเที่ยงนำเด้อ พวกนี้มีสิทธิ์นะ พวกนี้ถ้าเฮ็ดไปเรื่อย เฮ็ดไปเรื่อยๆ เรื่อยๆ นะ พวกนี้เนี่ย คือว่าจิตสุดท้ายของเขานั่นน่ะ แม้จะตายด้วยความหลงลืมสติ หมายถึงว่าไม่นึกถึงลมหายใจ ไม่นึกถึงองค์ฌานที่ได้ ใจสิขาดปั๊บ พร้อมกันเลยกับการที่มีเสียงกระซิบบอก เทวดาบอก เข้าใจบ่ล่ะ นั่นแหละ พวกเขาทั้งหลายเหล่านั้นพึงเป็นหมู่มิตรสหายกับหมู่พรหม นั่นแหละ เฮ็ดไปเถอะ บางคนบรรลุธรรมเด้อ สิบอกให้เด้อ โสดา สกิทาคา อนาคา แต่ถ้าพวกทำให้บ่อยทำมากนี่ มีสิทธิ์อนาคาจนถึงอรหันต์ นี่คือหมู่ภิกษุทั้งหลายเหล่านี้ อย่าเอาจิตออกจากลมหายใจเจ้าของเอง อย่าคิดออก มีสิทธิ์ทั้งนั้นเลย เปรียบเทียบเอาเองบางที ในขณะใดที่เฮาอยู่กับลมหายใจนี่ ทุกข์บ่มีเด้ เข้าใจบ่ล่ะ ทุกข์บ่มีเด้ เปรียบเทียบเอาเอง เอาตัวของเรายืนยันตัวเอง เอาตัวของเราวัดตัวเอง จักว่าล่ะ นั่นแหละ นิพพานบ่แม่นของที่ว่ามันไกลเกินเอื้อมเด้ จักบ่ คำว่านิพพานบ่แม่นเมือง บ่ได้เข้าไป บ่ได้เข้า บ่ได้ออกเด้ เวลาใดที่เฮาบ่คิดนึกอิหยังนะ ว่างๆ เข้าใจคำว่าว่างบ่เดี๋ยวนี้ ว่าง ถ้าสิเปรียบเทียบ ถ้าเฮาถือหินอยู่นี่ เฮาก็ยังหนัก ถ้าเฮาวางหินแล้วมันก็บ่ได้หนักโดยกาย แต่ถ้าจิตไม่คิดไม่นึกนี่นะ ถึงบุคคลสัตว์สิ่งของ เห็นไหม ในความอยากได้และอยากเป็นอิหยังนี่ อารมณ์ความรู้สึกไม่เกิดนี่นะ นี่แม้มันดับเย็นเท่านี้หนึ่งเด้ ดับความกระหายคือดับเย็น ดับความบ่อยากได้ บ่อยากเป็นหยังนี่แหม จิตว่าง ว่างขณะใด มันว่างแม้กระทั่งว่างกายไปเลยเด้ มันว่างขนาดนั้น นั่นแหละ มันก็เป็นของมันเอง นั่นแหละ จั่งว่าหาเครื่องอยู่ ธรรมอันเป็นนิพเพธิกะ ข่มหรือจี้ให้ถึงอารมณ์แห่งพระนิพพานก็คืออานาปานสติ นี่แหละนิพเพธิกะก็เลยจักว่า เมื่อจี้เข้าข่มไว้จนเกิดความว่างได้ แม้ชั่วขณะก็ช่าง เป็นนิพพิทะเอง นิพพานชั่วขณะ นั่นแหละ จึงบอกว่ามันบ่แม่นของไกลเกินเอื้อม เอาตัวเองคิดใส่ตัวเองเนี่ยเลย ตอนเฮาอยู่จั่งซี้เนี่ย มันบ่มีอิหยังมาเปรียบเทียบได้เด้ นั่นแหละ จึงบอกว่าธรรมะมันมีหม่องสุด มันมีหม่องสุดเด้ จะไปคิดหาหม่องอื่นอีก ถ้ามันว่างคือมันว่าง ให้มันรู้ในตัวเองนั่นแหละ เท่านั้นเด้ มันบ่แม่นว่านั่น เป็นของยาก เป็นของที่ต้องบำเพ็ญแบบเคร่งเครียดเด้ บ่ได้เคร่งเครียดดอก จักก็ล่ะ เป็นของที่อยู่กับเฮาเด้ บัดนี้บ่ได้ไปอยู่สถานที่อื่นเด้ เป็นของที่ต้องอาศัยบันไดเข้า คือลมหายใจนี่แหละ นั่นแหละ บ่แม่นว่าชาติหน้าจั่งสิได้ บ่แม่นว่าของบำเพ็ญยากเด้ ของบ่ต้องบำเพ็ญ อยากว่าล่ะ รู้อยู่กับลมหั่นแหละ พวกเจ้าไปคาดคะเนหาอยู่ไสนิพพาน นิพพานคือจิตว่างเด้ ว่างจากอัตตาตัวตน ว่างจากความอยากได้ อยากดี อยากมี อยากเป็นนี่แหม มันสิคุยอยู่มันก็ว่างได้เด้ คุยอยู่เดี๋ยวนี้ก็ว่างเด้ นี่มันเป็นจั่งซี้เด้ รู้จักบ่ล่ะ แล้วผู้ใดเคยมี แม่นคุยกันอยู่ก็บ่เกิดอารมณ์ใดนี่แหม พอใจและไม่พอใจไม่มีนี่แหม นั่นแหละ ผู้ใดเคยเป็นแล้วสิเข้าใจดอก ต้องไปหาไสดอกนะ บ่แม่นของยาก บ่แม่นของไกล บ่แม่นของสิไปเอื้อมบ่ถึง เข้าใจบ่ล่ะ เป็นของที่ต้องใช้สติอยู่กับลมหายใจนั่นแหละ ถึงบอกว่าสติกับสัมปชัญญะ สตินึกถึงลมหายใจ สัมปชัญญะคือรู้สึกตัว ดูแค่รู้สึกตัวของตัวเองนี่ พวกเจ้าบ่มีหม่องเกิดก็แล้วกัน อยู่ในความรู้สึกตัวนี่ เข้าใจบ่ล่ะนี่ เอาละ สมาทาน